외국인 관광객들이 장작불에 구워먹는 모습입니다. 네, 마시멜로가 장작불에 구워서 관광객들이 즐거운 시간입니다. 장작불에 마시멜로를 구워먹는 외국인 관광객들입니다. 장작불이 활을 타고 있네요. 네, 좋습니다. 인도네시아에서 온 관광객이라고 합니다. 네, 여기서 남이섬 유람선이 가평에서 가평 성착장에서 남이섬으로 가고 있습니다. 네, 관광객들이 서로 손을 흔들고 있네요. 네, 저기 보이는 것은 이제 지바이어고요. 네.